我而家喺香港星光大道睇下香港明星嘅頭像同手印。第一位周潤發、秋潤發，劉德華印個手。喂，劉德華，哇，點會同我一模一樣嘅？喂，劉德華 Andy 劉德華，張學友。我和你吻別在無人的街 ，Jackie Chan。吓，曾志偉喎，睇下先，好，隻手好似同我差唔多咁大喎，梁朝偉，哇，梁朝偉手咁大喎，真係同我咁上下高，隻手咁大。Tony 梁朝偉，李連杰嚟，又基本上一樣喎 ，Jet Li。張曼玉啊 ，Maggie Cheung， 咁我手就大少少啊，好。梁家輝 Tony 梁家輝，哇，輝哥嘅手真係好大啊！好。周星馳 Stephen Chow， 哥哥張國榮 Leslie 張國榮，妹姐啊 Anita 梅艷芳。哇，黃霑啊，霑叔 James Wong。